안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 무턱을 가지고 계신 분들의 많은 분들께서 코골이 증상이 있으십니다. 무턱은 턱이 뒤로 들어가 있는 건데 기도를 조였다 넓혔다 하는 이설근이라는 근육이 턱 끝에 붙어 있거든요. 그래서 턱이 뒤로 밀리면서 이설근도 밀리고 기도가 좁아져서 코골이 현상이 나타납니다. 그래서 오늘은 이설근 전진술과 함께 턱끝 전진술 동시에 시행함으로써 무턱도 좋아지고 코골이 증상도 개선된 환자분의 이야기 들려드립니다. 자, 코골이를 앓고 있는 환자분의 수술 전 엑스레이입니다. 코골이의 원인이 여러 가지가 있을 수 있습니다. 이 환자의 경우에는 가장 유력한 것은 무턱입니다. 턱이 많이 들어가 있죠. 반면에 기도는 상당히 좁아져 있는 모습. 엑스레이에서 본 모습으로 기도가 절대적으로 좁다 넓다 얘기하지 못합니다. 왜냐하면 환자분들의 포지션이라든가 호흡을 하면서 찍은 상태에 따라서 달라지기 때문에. 또 어떤 병원에서는 또 막 CT를 찍어서 면적을 재는데 CT도 절대적으로 좁다 넓다 말씀 못 드립니다. 수술 후 모습 보시겠습니다. 이제 제가 환자분의 10mm를 뺀 경우입니다. 기도가 상당히 넓어졌는데요. 물론 이 사진의 기도를 보고 절대적으로 넓어졌다라고 말씀은 못 드리지만 이런 스타일로 넓어진다는 것을 말씀드리는 겁니다. 일반적인 미용무턱 수술이 아니에요. 미용무턱 수술 플러스 기도를 넓히는 이설근 전진술을 같이 한 겁니다. 지금 돌출입으로 보이지만 물론 입도 나와 있긴 한데 턱이 너무 들어가 있어요. 그래서 하악외소증에 해당하는 굉장히 심한 무턱입니다. 코도 많이 골고 있고요. 그래서 제가 턱 끝도 많이 빼지만 코도 고시기 때문에 기도를 높여주기 위해서 이설근까지 전진을 시킵니다. 수술 후 모습입니다. 무턱이 완전히 해결이 됐죠. 어떻게 무턱을 수술하는데 기도도 넓어지느냐? 바로 이 기전입니다. 단면이죠. 이게 턱 끝이고 턱 끝에 이설근, 화살표 표시가 이설근의 방향인데 이설근이 턱 끝에 붙어 있기 때문에 무턱 수술을 위한 턱 끝 전진술을 하면서 이설근도 같이 끌어당기면 여기 기도가 넓어지는 원리입니다. 이설근이 턱 끝 어디에 붙어 있느냐? 그건 이제 의사 선생님들의 노하우죠. 그래서 일반적인 미용 무턱 수술로는 이설근 전진이 안 됩니다. 그래서 특수 전진을 하셔야 되죠. 그런데 또 어떤 병원에서는 보형물을 넣으면 기도가 넓어진다고 그러는데 뼈 앞에다가 넣는데 어떻게 기도가 넓어지는지 이해가 되지 않습니다. 너무 재밌죠? 항상 상식적으로 생각하시라고 요즘에는 제가 말씀을 드립니다. 이제는 상식적으로 생각하셔야 되는 시기가 됐어요. 너무 말도 안 되는 내용들이 인터넷에 많습니다. 오늘은 무턱을 위한 턱끝 전진술을 하면서 이설근까지 전진을 해줍니다. 그러면 무턱도 해결이 되고 기도가 넓어져서 코골이 증상도 개선된다는 내용의 이야기를 실제 환자분의 예를 들어서 말씀을 드렸습니다. 그래서 제가 이러한 케이스들을 모아서 APS라는 국제학술지에 게재를 합니다. 다음에는 이 부분에 관한 논문 이야기입니다. 홍TV입니다.